이거 어떻게 해요, 여러분들? 얘들아, 콩순이 콩순이 무슨 죄야? 콩순이 RIP. 실새우. 그만해. 진짜로. 근데 여러분들 아세요? 딱꼬치 멈춰져요. 미친 거 아니야? 딱 왜? 이거 비트가 몇 비트냐고? 내가 봤을 때 4분의 3비트. 진짜 짜증나네. 계산하지 말라고? 이 닦고 놀라고? 알았어. 근데 야! 내가 봤을 때 물은 먹어야 될 것 같아. 진짜 그만해라. 구라가 아닌 게 느껴지죠, 여러분들. 연병 안 해, 진짜로? 맞짱 까든가. 조금 멈춘 것 같아.